ดับต่อไปนี้ ผมป้อหนานตัน ดวงมณี อายุได้ 70 ปี๋ จะได้แสดงพระธรรมเตสนาพระไตรปิฎก เล่มตี้ 5 เรื่องสิงคิติสูตร ผูกตี้ 1 ต่อไป ฉะนั้นขอเรียนเจิญบรรดาผู้สดับรับฟังพระธรรมเตสนา สดับรับฟังได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา มุนเร สุจาริกัญจาระมาโน มะหะตา ภิกขุสังเฆนะ สัทธิง ปัญจมะเตหิ ภิกขุสะเตหิ เยนะ ปะวา นะมา มัลลานัง นะกะรัง วัตตะสา วิสาลิติ สาธาโว ฟังรา โสโท จานา สัปปุริสันตังหลาย โดยคาถาบันต้นว่า เอวัมเม สุตัง นี้เป๋นเก๊าแห่งธรรมเตสนา อันจื้อว่าสังคิติสูตร อันมาในคัมภีร์ทีฆนิกาย ปาฏิกวรรค อันมหาทานันทะเถรเจ้า หากได้แสดงวิสัชนาแก่พระอริยสาวกะอรหันตาเจ้าตังหลาย 500 พระองค์ มีมหากัสสปะเถรเจ้า เป๋นเก๊าเป๋นประธาน ในเมื่อกั๋นตำสังฆปธรรมสังคายนาธรรมหัวตี้วันนั้น กัสสปะเถโร หาแด่มหากัสสปะเถรเจ้า อิทัง สุตวา อันว่าสูตรอันนี้มีจื้อว่าสังคิติสูตร อันข้าต๋นจื้ออานันทะหากได้ สดับรับฟังมาแต่มุขทวารัง อันว่าปากแห่งพระพุทธเจ้าก็มีแล กาเล ในยังมีในสมัยกาลคาบนึ่ง โส ภะคะวา อันว่าองค์สารีสัพพัญญูพระพุทธเจ้าแห่งเฮาก็ได้เสด็จลีลา จาริกาไปในแขวงนครมัลลา พร้อมเลิกพร้อมกับโดยภิกขุตังหลาย 500 ต๋น ก็ได้เสด็จไปเถิงนครของหมู่มัลลกษัตริย์ อันมีจื้อว่าปาวา อันต๋ามดังได้ยินมาว่า สัพพัญญูพระพุทธเจ้าก็ได้สถิตสำราญอยู่ในสวนมะม่วงแห่งนายจุนทากุมารบุตร เขตเมืองปาวานครก็มีแล ในกาลนั้นในห้องโลงกัณฑ์หลังใหม่อันมีจื้อว่าอุปาทกะของพญามัลลราชแห่งเมืองปาวานนครนั้นได้สร้างไว้บ่เมินนาน ก็ยังได้มีสมณะจีพราหมณ์หรือว่าปุคคละผู้ใดตี้ได้เป๋นมนุษย์หากได้อยู่อาศัยเจื้อฝูงหมู่เจ้าเป๋นมัลละตังหลาย ได้สดับรับข่าวสารมาว่าพระพุทธเจ้าหากได้เสด็จลีลามาในแขวงมัลลราชพร้อมโดยภิกขุตังหลาย มีประมาณว่าได้ 500 ต๋น ก็ได้เสด็จมาเถิงนครปาวา หากสันติสำราญอยู่ในสวนมะม่วง แห่งนายจุนทกุมารโม ได้เมืองปาวา ในกาละเมื่อนั้นหมู่เจ้าปาวา แห่งเมืองปาวาก็ปากั๋นเอาไปเฝ้าพระพุทธเจ้าเถิงสันติอยู่ ต่างคนก็ต่างถวายอัญจุลีแล้ว ก็นั่งอยู่ตี้สถานควรสมควรแก่ต๋น ก็มีในกาละเมื่ออันเป๋นเวลาสมควรแล้ว ก็กราบทูลสาไว้ว่า ภันเต ภควา ข้าแห่งพระพุทธเจ้า อันว่าห้องโลงครรภ์นั้นใหม่หากมีจื้ออุปาทกะของหมู่มัลละนี้ได้สร้างแล้ว ก็บ่ปอนาน ยังบ่มีสมณพราหมณ์ หรือว่าปุคคละผู้ใดหากเข้าไปอาศัยอยู่เตื้อ ผู้ข้าตังหลาย ขออาราธนายังพระพุทธเจ้าผู้จงโปรดเมตต๋าได้เสด็จเข้าไปสถิตสำราญในโรงหลังใหม่นี้ก่อนแด่เต๊อะ คันว่าพระสัพพัญญูเจ้าหากสถิตอยู่ก่อนแล้ว ปาลุนเจ้ามัลละกษัตริย์ตังหลายก็หากจักได้ใจ๊สอยจะแล ขอพระพุทธเจ้าจงได้สถิตอยู่สำราญ เปื้อประโยชน์จะนา เปื้อความสุขแก่หมู่เจ้ามัลละแห่งนครปาวาลาลานตอนเต้าเสี้ยงกาละอันเมินนานแด่เต๊อะ ตี้นั้นพระพุทธเจ้าก็ลานิมันตนาโดยอาก๋านตุมหิภาวะอยู่บ่ปาก ก็มีกั๋นว่าเจ้ามัลละตังหลายได้ฮู้แจ้งว่าพระพุทธเจ้า หากฮับอังคาราธนานิมนต์แล้ว ก็จึงอู้ลุกจากอาสนะถวายคารวะกระทำปทักขิณาแล้ว ก็ปากั๋นไปสู่โรงตี้นั้น ก็จึงปากั๋นตกแต่งปูรสาทอาสนะในห้องโลง เสร็จสับทั่วบัวละมวลแล้ว ก็หื้อตั้งยังหม้อน้ำต๋ามพระตี้โกมไฟกั๋นว่าแล้ว ก็ปาเอากั๋นเข้าไปสู่สำนักพระพุทธเจ้าถวายคารวะแล้ว ก็ยืนอยู่ตี้อันควรแก่ต๋น ก็ไหว้ขาบทูลสาว่า ภันเต ข้าแด่สัพพัญญูพระพุทธเจ้า ในโรงตี้นั้นผู้ข้าตังหลาย ก็ได้ปูยังเสื่อสาดอาสนะพร้อมแล้ว อันตั้งอยู่ยังหม้อน้ำต๋ามพระตี้โกมไฟ และขออาราธนา พระพุทธเจ้าจงเสด็จลีลาในกาละบัดนี้เต๊อะ ลำดับตั้งแต่นั้นพระพุทธเจ้า ก็ทรงยังพระอันตรสาวกะแล้ว ก็ถือเอาบาตรและจีวรด้วยหัตถา ก็เสด็จไปโดยภิกขุสังฆะตังหลาย จำระล้างยังปาตายุกาตังคู่ ก็เข้าสู่โรง ขันก็ได้สถิตนั่งเหนือเสากลาง ไหว้หน้าไปสู่หนปุพพะวันออก แม่นภิกขุตังหลาย ก็ละยังตี้แห่งต๋นก็เข้าไปอยู่อิงฟ้าปายหลัง ก็ไหว้หน้าสู่ทิศหนปุพพะ นั่งแวดล้อมเป๋นบริวารพระพุทธเจ้าก็มีแล ส่วนนั้นแม่นว่าหมู่มัลละแห่งเมืองปาวาก็ปากั๋นเอากั๋นล้างตี้แห่งต๋นแล้ว ก็เข้าไปสู่โรงกั๋น ก็ปาเอากั๋นนั่งอยู่อิงฟ้าด้านบุพพะ ไหว้หน้าไปสู่ทิศหนปัจฉิมะ หากแวดล้อมเป๋นบริวารแห่งพระพุทธเจ้าก็มีแล ตัตตา ในกาละนั้นพระพุทธเจ้าก็กระทำหื้อหมู่มัลละตังหลายได้หันได้ สมาทาน หื้อองอาจอบรมใจ๋โดยกระทำ มีคาถาทาราบว่า วาทีแห่งคืนนั้นรุ่งแจ้ง ก็ออกปากเจียรจาว่า ดูกราต้านวาเสฏฐาตังหลาย หลายร้อยปี๋คืนนี้ล่วงป๊นไปแล้ว บัดนี้ต้านตังหลายจุ่งสำคัญยังเวลาอันสมควรแด่เต๊อะ ตี้นั้นหมู่มัลละตังหลายก็ฮับเอากำแห่งพระพุทธเจ้าแล้ว ก็ปาเก๊ากั๋นลุกจากอาสนะตี้นั้นแห่งตน ก็ถวายคารวะครบยำยังพระปรมาศาสดา ก็กระทำปทักขิณาแล้วก็หลีกหนีไป ก็มีลำดับนั้นพระพุทธเจ้า ก่อนตอนบ้านแน่แหล่งแลดูยังหมู่ภิกขุตังหลาย หากนั่งสงบอยู่แล้ว จึงกล่าวแก่พระพระสารีบุตรเถระเจ้าว่า ดูราสารีบุตร ภิกขุผู้สังฆา ผู้สะปราศจากยังถีนมิทธา สารีบุตรจงแสดงธรรมีกถาแก่ภิกขุตังหลาย เฮาตถาคตะหากปวดเมื่อยหลัง จักพักนอนก่อนจะแล ตี้นั้นพระสารีบุตรก็ทูลรับเอากำแห่งพระพุทธเจ้าแล้ว ก็ลำดับถัดแต่นั้นพระพุทธเจ้าจึงสั่งหื้อปูยังผ้าสังฆาฏิเป๋นสี่จั๊นแล้ว ก่อนเสด็จนอนโดยอโล สมเด็จตี้สีหไพรสยาโดยข้างกำขวา แล้วก็เหลื่อมยังปาทายุกะขึ้นซ้อนกั๋น ก็มีพระสติสัมปชัญญะกั๋นต๋าม คาดหมายว่าจักลุกขึ้นไว้ในเมื่อหอระไทย ก็มีวันนั้นในกาละนั้น ส่วนว่าภิกขุหาทาบุตร ก็ได้กั๋นต๋ามกาละอันต๋ายไปในเมืองปาวา บ่เมินนานเต้าใด เพราะเหตุแห่งนิกาลานาถา ก็หากกั๋นต๋ามกาละกิริยาอันต๋ายไปแล้ว หมู่นิกาลาถา ก็จึงแตกแยกแบ่งเป๋นสองจ๋ำพวก ก็ผิดเถียงกั๋น ต่างก็กล่าวแก่งเสียดแทงโดยก๋านโดยหอก คือว่าปากว่าต้านจักฮู้เถิงธรรมวินัยนี้บ่ได้ เป๋นสันใด ต้านก็ฮู้ทั่วยังธรรมวินัยนี้ได้เล่า ต้านปฏิบัติบ่มาปฏิบัติผิด เฮาบอกบ่ผิด ปฏิบัติถูกแล้ว ก็อันว่าของเฮาก็ยังมีประโยชนะ และกำของต้านหาประโยชนะบ่ได้ กำตี้ควรกล่าวต๋อนต้านป้อยว่าหากเอามากล่าวนั้น ปาลุนกล่าวจึงกระทำ ว่าปาลุนว่ามาก่อนเสียนั้นแล สิ่งตี้ต้านปฏิบัติเป๋นก๋านผิดมากนักแล ว่าของต้านหากถูกยกออกเสียแล ต้านถูกข่มเหงเปื้อหื้อปลดออกเสียยังวาทะของผู้อื่น หรือว่า ต้านจะสามารถปล่อยยังเสียเอง ตี้อันเป๋นดังนี้ เหตุอาหารมาว่าอั้นแล แต่ความต๋ายถ้าเดียวเต้านั้นตี้เป๋นไปในหมู่นิกาลาถาสาวกะแห่งโยนิกะนาถาบุตร เถิงพวกอันสาวกะแห่งนิกันธนาถาบุตร ฝ่ายคือหานุ่งขาวห่มขาว บ่เบื่อบ่ก้าย โดยเสียความฮักฮู้สึก แต่ว่าจักถอยหันหนถอยในนิกาลถา สาวกะแห่งนิกานาถบุตร อันนี้เป๋นเพราะธรรมวินัยอันเป๋นกนาถบุตร กล่าวไว้บ่มั่นบ่เตี้ยง หากกล่าวไว้บ่ดี บ่เป๋นนิยานิกธรรม บ่เป๋นไปในก๋านสูงสงบระงับ บ่ใจ้ธรรมอันพระสัมมาสัมพุทธเจ้าหากกล่าวไว้ เป๋นธรรมตี้กระตำอันตรายเสียแล้ว เป๋นธรรมะตี้อันตี้เปิ้งอาศัยบ่ได้ในกาละนั้น ส่วนพระมหาสารีบุตรจึงนำเอาเรื่องนิกะนา นาถบุตรตี้กระตำกาละอันต๋ายไปนั้น หมู่นิกะนาถสาวกะหากแตกแยก ออกจากก๋านติเตียนกั๋นว่าธรรมวินัยแห่งนิกะนา นาถบุตรหากกล่าวไว้บ่ดีดังอั้น เปื้อหื้อภิกขุได้ฮู้ทั่วกั๋น กันว่าแล้วก็หื้อภิกขุตังหลายฮู้แจ้งว่าผู้มีอายุตังหลาย ส่วนนั้นว่าธรรมอันนี้อันพระพุทธเจ้า ของหมู่เฮาตังหลายได้ตรัสสำแดงยังเตสนาไว้ดีแล้ว หากเป๋นนิยานิกะธรรม เป๋นไปเปื้อก๋านสงบระงับ เป๋นอันนึ่งอันเดียว บ่ควรดีกล่าวแข่ง แข่งตากั๋นในธรรมว่าอันประก๋านต่างๆ ตี้พรหมจารีนี้หากจักตั้งอยู่ยืนยาวนาน นี้ควรเป๋นไปเพราะประโยชนะ เปื้อแผ่ เปื้อหื้อความสุขแก่เตวดาและมนุษย์โลกตังหลาย ดูกราต้านผู้มีอายุตังหลาย อันว่าธรรมอันใดเล่าจา ตี้พระปรมาศาสดาได้ตรัสเตสนาไว้ดีแล้ว ก็จะปกเป่ากล่าวได้โดยดีแล เป๋นนิยานิกธรรม เป๋นไปเปื้อความสงบระงับ ดังตี้กล่าวมาแล้วนั้น ดูกราผู้มีอายุตังหลาย ธรรมอันนึ่ง ตี้พระพุทธเจ้าได้ตรัสลงหันแจ้งฮู้แจ้งในพระสัมมาสัมพุทธเจ้าอรหันตาพระองค์นั้น หากตรัสเตสนาโดยชอบมีด้วยตีละดาหมู่เฮาตังหลาย ผู้เป๋นสาวการิยสังฆา อันตวยกั๋นควรกะดีในสังฆญาณา อันเป๋นอันนึ่งอันเดียว บ่ควรแตกแยกกั๋นในธรรมนั้น และโดยเหตุก๋ารณ์ด้วยประก๋านตี้พรหมจริยะนี้ก็ได้ตั้งอยู่เมินนาน อันนี้ก็ควรได้เป๋นไปเปื้อประโยชนะ เปื้อความสุขแก่คนตังหลายอันมากนัก เปื้อก๋านสหสังคโลก เปื้อหื้อเป๋นประโยชนะ เปื้อหื้อความสุขแก่เตวดาและมนุษย์โลกตังหลาย ธรรมอันนึ่งเป๋นสันใด สัตว์ตังหลายอันตั้งดันได้เพราะอาหาร และสัตว์ตังหลายอันตั้งอยู่ได้เพราะสังขาร ดูกราผู้มีอายุตังหลาย ธรรมอันนึ่งนี้แล พระพุทธเจ้าพระองค์ได้เตสนาไว้ดีแล้ว หมู่เฮาตังหลายควรสังคายนาหื้อเป๋นอันเดียวกั๋น บ่ควรแบ่งแยกจากกั๋นในธรรมอันนั้น โดยประก๋านตี้นี้ พรหมจริยานี้ ก็หากสมควรนั้นยืนยาวเมินนาน และข้อนึ่งนั้นแล ควรเป๋นไปเปื้อประโยชนะสันนั้น ดูกราอาวุโสตังหลาย ธรรมอันถ้วนสองตี้พระพุทธเจ้าพระองค์นั้นหากได้เตสนาไว้โดยชอบดีแล้ว ธรรมถ้วนสองนั้นคือว่า เป๋นสันใด ธรรมอันถ้วนสอง นามธรรม นามนาม กะนามะนาม อวิชชา ก๋านบ่ฮู้แจ้ง กะตังภวตัณหา ก๋านปรารถนาในภวะ ความหันว่ามีกับความหันว่าบ่มี ความบ่ละอาด้วยความบ่เกรงกั๋ว และความละอากับความเกรงกั๋ว ความเป๋นผู้ว่ากล่าวสั่งสอนยาก กัญญากับความเป๋นผู้มีมิตรสหายอันชั่วจ๊า ความเป๋นผู้ว่าฮ้ายกับเป๋นผู้มีมิตรเจ้าสหาย คำตี้ดี และความเป๋นผู้เฉลียวฉลาดในอมติ และความเป๋นผู้ฉลาดออกจากสาอาปัตติ ความเป๋นผู้ฉลาดในสมาบัติ และความเป๋นผู้ฉลาดออกจากสมาบัติ ความเป๋นผู้ฉลาดในธาตุ กับความเป๋นผู้ฉลาดในมนสิการ ความเป๋นผู้ฉลาดในอายตนะ ความเป๋นผู้ฉลาดในปฏิจจสมุปปาทะ ความเป๋นผู้ฉลาดในฐานะตี้คือว่าเหตุตี้ได้เป๋นไปได้ กับความเป๋นผู้ฉลาดในฐานะคือว่าเหตุตี้ได้บ่เป๋นไปได้ ความเป๋นผู้ซื่อใส กับความเป๋นผู้อ่อนละเอียด ความเป๋นผู้มีความออกกับความเป๋นผู้ความสงบ กล่าวไว้ว่า ก๋านมวลบานและกับก๋านต้อนฮับ ความกับความบีบเบียน กับความมาสะ ความใสสะอาด กับความมีสติ กับหลงลืม กับความมีบ่มีสัมปชัญญะสติ กับความสัมปชัญญะ ความเป๋นผู้บ่ปกป้องรักษาตนในอินทรีย์ตังหลาย กับความเป๋นผู้บ่ฮู้จักประมาณในประโยชนะ และความผู้เป๋นผู้ปกป้องรักษาตนอินทรีย์ตังหลาย กับความเป๋นผู้ฮู้จักประมาณยังประโยชนะ และก๋ำลังตี้เกิดแก่ก๋านพิจารณา กับละก๋ำลังตี้จากก๋านอบรม ก๋ำลังก็คือว่าสติ กับก๋ำลังคือว่าสมาธิ สมถะกับวิปัสสนา นิมิตตี้เกิดเพราะสมถะกับนิมิตตี้เกิดเพราะก๋านกระทำความเปียร ความเปียรกับความบ่ฟุ้งซ่าน ความวิบัติแห่งศีลกับความวิบัติแห่งปฏิฏฐะทิฏฐิ ก๋านเถิงพร้อมแห่งศีลโดยความพร้อมแห่งทิฏฐิ กับความหมดใสแห่งศีลกับความหมดใสแห่งทิฏฐิ ก๋านหมดใสแห่งทิฏฐิ ความจักเปียรของผู้มีทิฏฐิ ความตกใจ๋กับโดยความเปียร ด้วยความอ่อนละเอียดของผู้ตกใจ๋ในธรรม อันเป๋นตี้ตั้งแห่งก๋านตกใจ๋ ความเป๋นผู้บ่สันโดษในธรรม เป๋นผู้มีกุศลา เป๋นคนผู้บ่ถ้อยหน เจียรด้วยก๋านตั้งความเปียร เบญจาก๋านฮู้แจ้ง และกับวิมุตติก๋านล่วงป๊น ญาณะในก๋านเละเสี้ยงไป กับญาณะในก๋านบ่เกิด ดูกราต้านตังหลาย ธรรมมีประเภทสองประก๋านฝูงนี้ อันสัพพัญญูพระพุทธเจ้าต๋นนั้นเตสนาไว้ดีแล้ว พระธรรมมีประเภทสามประก๋าน เป๋นสันใด อกุศลมูลแห่งรากเหง้าแห่งอกุศลสามประก๋าน คือว่าอกุศลมูล คือว่าโลภะใค่ได้ สอง อกุศลมูล คือว่าโทสะ คือกระทำร้าย สาม อกุศลมูล คือว่าโลภะก๋านหลง หลง กุศลมูล หากรากเหง้าของกุศลสามประก๋าน นึ่ง กุศลมูละ คือว่าโลภะก๋านบ่ใค่ได้ กุศลมูละ อโตสะก๋านบ่กึ๊ดกระตำลาย กุศลมูละ อโมหะก๋านบ่หลง หลงและทุจริตสามประก๋าน และนึ่ง ก๋านทุจริต ก๋านปฏิบัติความจั่วโดยตาง ก๋านวจีทุจริต ก๋านปฏิบัติอันร้ายโดยวาจา มโนทุจริต ก๋านปฏิบัติอันร้ายโดยทุจริต ปฏิบัติชอบโดยวาจา สาม มโนทุจริต ก๋านปฏิบัติชอบโดยตั้งใจ๋ และอกุศลวิตกะสาม และกามวิตกะ ก๋านลำเปิงเถิงกามะสอง พยาปาทวิตกะ ก๋านลำเปิงเถิงยังตางพยาบาท ก๋านตำลายสาม วิหิงสาวิตกะ ก๋านลำเปิงเถิง ก๋านออกไปจากกามะสอง พยาปาทวิตกะ ก๋านลำเปิงเถิงอันบ่บาปบ่พยาบาทสาม อวิหิงสาวิตกะ ก๋านลำเปิงในตางบ่เบียดเบียน อกุศลสังกัปปะสามประก๋าน คือว่ากามสังกัปปะ ก๋านกึ๊ดคะนิงในตางกามะ และพยาปาทสังกัปปะ ก๋านกึ๊ดคะนิงในตางพยาบาทปองร้ายสาม อวิหิงสาสังคหะสังกัปปะ คือว่าคะนิงในตางเบียดเบียนผู้อื่น กุศลสังกัปปะมีสามประก๋าน คือว่า เนกขัมมะและสังกัปปะ ก๋านกึ๊ดหลีกหนีออกจากกามะสอง อพยาปาทสังกัปปะ ก๋านกึ๊ดในตางบ่พยาบาทสาม อวิหิงสาสังกัปปะ ก๋านบ่กึ๊ดก๋านตำลายเบียดเบียน อกุศลสัญญามีสามประก๋าน คือว่ากามสัญญา ก๋านจ๋ำในตางกามสอง พยาปาทสัญญา ก๋านจ๋ำในพระตางพยาบาท อวิหิงสาสัญญา ก๋านจ๋ำในตางเบียดเบียน และกุศลสัญญามีสามประก๋าน เนกขัมมสัญญา และก๋านจ๋ำได้ในตางออกจากกามะ พยาปาทสัญญา ก๋านจ๋ำในตางบ่พยาบาท อวิหิงสาสัญญา ก๋านจ๋ำไว้ในตางบ่เบียดเบียน อกุศลธาตุสามประก๋าน นึ่ง กามธาตุ ธาตุคือกามะ พยาบาท พยาปาทธาตุ คือว่าพยา ก๋านพยาบาทสาม วิหิงสาธาตุ และธาตุคือก๋านเบียดเบียน กุศลธาตุสามประก๋าน นึ่ง เนกขัมมธาตุ ธาตุคือก๋านออกจากกามะ พยาปาทธาตุ ธาตุคือก๋านบ่พยาบาท และอวิหิงสาธาตุ ธาตุคือว่าก๋านบ่เบียดเบียน และธาตุแถมสามประก๋าน นึ่ง กามธาตุ ธาตุคือว่ากามรูปธาตุ ธาตุคือว่ารูป อรูปธาตุ ธาตุจึงคือว่าสิ่งตี้บ่มีรูป และธาตุแถมสามประก๋าน นึ่ง รูปธาตุ ธาตุคือว่ารูป อรูปธาตุ ธาตุคือสิ่งตี้บ่มีรูป นิโรธ โรธธาตุ คือว่าธาตุตี้สับความดับพระทุกข์และนิพพาน ธาตุแถมสามประก๋าน หีนาธาตุ ธาตุอันหยาบสอง มัชฌิมาธาตุ ธาตุยังประยังกลาง ปณิธาตุ ธาตุอันประณีต และตัณหาสาม นึ่ง กามตัณหา ตัณหาในกามภวตัณหา ตัณหาในภววิภวตัณหา ตัณหาอันบ่ปราศจากภวตัณหาแถมสามประก๋าน คือว่ากามตัณหา ตัณหาในกาม รูปตัณหา ตัณหาในรูป อรูปตัณหา ตัณหาในสิ่งบ่มีรูป ตัณหาแถมสามประก๋าน คือว่ารูปตัณหา ตัณหาในรูป อรูปตัณหา ตัณหาในสิ่งบ่มีรูป นิโรธตัณหา ตัณหาในก๋านดับสูญ อุจเฉททิฏฐิ สัญญูชนะสามประก๋าน สักกายทิฏฐิ ความหันอันเป๋นท่า คือว่าตั๋ว คือถือต๋น และวิจิกิจฉา ความสลังสงสัย สีลัพพัตตปรามาส ก๋านถือเอาสิ่งตี้มีอิทธิฤทธิ โดยอานุภาวะแห่งความ แห่งศีล หรือว่าสิ่งตี้กระทำภาวะสามประก๋าน นึ่ง กามภาวะ สภาวะ อาสวะตี้เป๋นท่า เป๋นเหตุใค่ได้ และภวาสวะ อาสวะอันเป๋นเหตุหื้อจักได้เป๋น และอวิชชาสวะ อาสวะ คือว่าก๋านหาผญาปัญญาบ่ได้ ภาวะมีสามประก๋าน นึ่ง กามภาวะ ภาวะเหตุเป๋นกามะ กามาวจระ และสอง รูปาวจรภาวะ และภาวะตี้เป๋นรูปาวจระ และอรูปาวจรภาวะตี้เป๋นอรูปาวจระ และเอสนา สามประก๋าน และอันนึ่ง คือว่ากามเสนา ก๋านแสวงหายังกามะ และอเวเสวนะ เส อเวสนา ก๋านแสวงหาภาวะสาม พรหมจริยะเวทเวสนา ก๋านแสวงหาพรหมจริยะศีลธา มีอยู่สามประก๋าน นึ่ง สยโยมะ หามัสสมิง ทิฏฐิวา คือว่าขอตั๋วของเฮาดีกว่าของผู้อื่น อัตถิโส หามัสสมิง ทิฏฐิวา ถือว่าตั๋วเฮาอันนั้นเสมอกับปุคคละผู้อื่น และหิโนมัสสมิง ทิฏฐิวา ถือว่าตั๋วเฮาต่ำจ๊าเหนือกว่าปุคคละผู้อื่น และอัฏฐะสามประก๋านนึ่ง และอตีตัตถา ในกาละตี้เป๋นส่วนแห่งอตีตา อนาคตตัตถา เวลาก๋านตี้เป๋นส่วนแห่งอนาคต ปัจจุปันนตัตถา เวลาก๋านตี้เป๋นปัจจุปันนะ และอานัน อาอันตะสามประก๋าน และสักโก ยะอันตะ ส่วนอันว่าถือว่าเป๋นร่างก๋ายของต๋น และสักโกยะสมุตยะอันตะ ส่วนถือเอาว่าเป๋นเหตุหื้อบ่บังเกิดกายะแห่งต๋น และสักกายะทินิโรธะอัญญะอันตะ ส่วนตี้ถือว่าเป๋นของลำดา และจิรากายแห่งต๋น และเวทนาสามประก๋าน สุขเวทนา ก๋านได้เสวยอารัมมณะตี้เป๋นสุข และสอง ทุกขเวทนา ก๋านได้เสวยยังอารัมมณะตี้เป๋นสุข และสาม ทุกขมสุขายะเวทนา ก๋านได้เสวยอารัมมณะตี้บ่ใจ้สุขและบ่ใจ้ตุ๊กข์ และทุกขตา ก๋านเป๋นตุ๊กข์มีสามประก๋าน ทุกขเวทนา ทุกขันตา ก๋านกระตำตุ๊กข์ผ่อตุ๊กข์เพราะตุ๊กข์ และสังขารทุกขา ก๋านเป๋นตุ๊กข์เพราะสังขาร วิปริณามะทุกขา ต๋า ก๋านเป๋นตุ๊กข์เพราะก๋านตี้ปิ้นแผลในสังขาร ร้อยสี่สามประก๋าน มิจฉันทานิยตะ ร้อยสี่ก๋าน คือว่าก๋านตี้ผิดแห่งอันแน่แต๊ สัมมาทานิยะ ร้อยสี่ก๋อง คือว่าก๋านถูกต้องอันแน่แต๊ และสาม อนัญญตะ ร้อยสี่ก๋อง แห่งคือว่าก๋านบ่แน่แต๊ ก็สากังขา ก๋านสะหลังสงสัยมีสามประก๋าน ปะลา ละภะกาละ คือว่ากาละอันล่วงไปแล้ว บ่เหิงเมินนาน บ่ก็มาสะหลังสงสัยแอบแฝง บ่เจื้อแต๊ไปได้ คือว่าบ่อยู่ บ่เจื้อ บ่เลื่อมใส และอปาละ กาละปัจจุปันนะ อันอยู่มาจุมื้อจุวันแล้ว ก็มาเกิดความสะหลังสงสัยแฝงอยู่ บ่เจื้อแต๊ บ่เลื่อมใส ก๋านตี้พระตถาคตะเจ้าบ่ได้รักษาไว้ มีอยู่สามประก๋าน ดูกราต้านผู้มีอายุตังหลาย ตถาคตะสัมมาสัมพุทธเจ้ามีกายสัมมาจาระอันบริสุทธิ์ พระตถาคตะสัมมาสัมพุทธเจ้าได้ปฏิบัติโดยก๋านอันกระทำชั่วร้ายโดยก๋ายะตี้พระพุทธเจ้าได้รักษาไว้ ตั้งไว้ในหอระไทยว่า ปุคคละผู้อื่นตังหลายอย่าได้ฮู้ยังก๋านปฏิบัติอันหยาบจ๊าโดยตากา โดยตานะก๋ายะของเฮานี้ ดังนี้ ดูราสอง ดูกราต้านผู้มีอายุตังหลาย ตถาคตะสัมมาสัมพุทธเจ้ามีวจีสัมมาจาระอันบริสุทธิ์ และตถาคตะบ่ได้ปฏิบัติอันหยาบจ๊าโดยตางวาจาตี้พระตถาคตะจักต้องได้รักษาไว้โดยหอระไทยว่า ปุคคละผู้อื่นอย่าได้ฮู้เถิงก๋านตี้ปฏิบัติชั่วร้ายตางวาจาของเฮาดังนี้ และดูกราต้านผู้มีอายุตังหลาย พระตถาคตะสัมมาสัมพุทธเจ้ามีมโนสัมมาจารณะบริสุทธิ์ และพระตถาคตะสัมมาสัมพุทธเจ้าบ่ได้ปฏิบัติอันหยาบจ๊าในตางใจ๋ ตี้พระตถาคตะหากได้รักษาไว้ก่อนตางหอระไทยว่า ปุคคละผู้อื่นอย่าได้ฮู้เถิงก๋านปฏิบัติอันชั่วร้ายตางใจ๋ของเฮาดังนี้บ่ได้มีแล กิจจนะอันเป๋นของกังวลสามประก๋าน คือว่าราคะกิจจนะของกังวล คือว่าราคะ และสอง โทสะกิจจนะของกังวล คือว่าเทสะ และโมหะกิจจนะ และของกังวล คือว่าข้อโมหะ อัคคิ คือว่าไฟ มีสามประก๋าน ราคะกิ ไฟคือราคะ และโทสะกิ สักขิ คือว่าไฟคือโทสะ และโมหะสักขิ ไฟคือว่าโมหะ อัคคิ คือว่าไฟ มีแถมสามประก๋าน อนุ อนุสัยยะ อนุกาติ ไฟคือว่า อาหุเนยยะปุคคละตี้เฮาควรปู๋จา และสอง ทักขิเณยยะอัคคิ ไฟตี้เณยยะปุคคละ ปุคคละตี้เฮาควรละทักขิณะ และกหปติ ปัตตะกิ ไฟอันตี้กหปติป้อเฮือน รูปสังคหะสามประก๋าน คือว่ามีสัตว์ลักษณะรูปะ รูปตี้เป๋นไปโดยของอันเปรียบเทียมและของเทียมต๋าม สอง อเนญทัสสนะปฏิฆะรูปา รูปบ่มีของอันเปรียบเทียม และแต่ก็เป๋นไปโดยของอันถูกต้อง อนิจจา อนิทัสสนะสัมปติฆะรูปะ รูปบ่มีของเปรียบเทียม บ่มีของเทียมต๋าม และสังขาระวัสสะภาวะอันเป๋นผู้ตกแต่งสามประก๋าน ปุญญาภิสังขา ภิสังขาร คือว่าบุญและบุญญาภิสังขาร อภิสังขาร คือว่าบาป เป๋นผู้ตกแต่งและสาม อเนจญา อนิจจญาภิสังขาระ อภิสังขาร คือว่าอนิจจาและธรรมตี้บ่หวั่นไหว ปุคคละสามประก๋าน คือว่าเสขะปุคคละ ปุคคละผู้จักได้ร่ำเรียนอยู่ และอเสขะปุคคละ คือว่าปุคคละผู้ป๊นจากก๋านร่ำเรียนแล้ว และเนวสังสขา เนวเสขา นาเสขาปุคคละ คือว่าปุคคละตี้ได้ร่ำเรียนก็บ่ใจ้ จักบ่ได้ร่ำเรียนก็บ่ใจ้ เถระมี มีสามประก๋าน และจาติเถระ เถระเจ้าโดยชาติ ธรรมเถระ เป๋นพระเถระโดยธรรม สมุติเถระ เป๋นพระเถระโดยก๋านสมมุติ ปุญญากิริยวัตถุ คือว่าเป๋นสิ่งตี้ตั้งแห่งก๋านบำเพ็ญบุญมีสามประก๋าน คือว่าตานะนามา ตานะไมยะ ก๋านกระทำบุญโดยก๋านบริจาคตาน ศีลไมยะ และบุญตี้สำเร็จโดยก๋านรักษาศีล ภาวนาไมยะ และบุญอันสำเร็จโดยก๋านภาวนา เหตุอันเป๋นตี้สม อันตี้สำเร็จโดยโจตนามีสามประก๋าน คือว่าทิฏเฐนะ โดยอาก๋านอันได้หัน และสอง สุเตนะ อันก๋านได้ยินและได้ฟัง ปฏิสังกังขะ สังขะ สังกายะ โดยอาก๋านอันจง จังกามสัมปติ มีสามประก๋าน คือว่าสัตว์ตี้มีประเภทตี้มีกามหากปรากฏอยู่ และสัตว์ตังหลายผู้นั้น เมื่อกามปรากฏมีแล้ว เตียนย่อมมีอำนาจหื้อเป๋นไปในกามตังหลาย เหมือนประดุจดังพระมนุษย์จักคนตังหลาย และเทวดาลางจ๋ำพวก และสัตว์มีนิปาตาลางจ๋ำพวก ฉะนั้น อันนี้ก็เป๋นกามะอุปาริตอุปาทิอันถ้วนนึ่ง ถ้วนนึ่ง และสอง เสตา สัตว์ประเภทตี้เนรมิตกามะได้มีอยู่ในสัตว์ตังหลายพวกนี้แล นี้มีแล้วแล เตียนย่อมมีอำนาจหื้อเป๋นไปในกามะตังหลาย เหมือนดังเตวดาอันอยู่นิมมานทิ ฉะนั้นแล นี้หากเป๋นกามะปาทิ อันถ้วนสองและสาม สัตว์ประเภทตี้มีผู้อื่นหากเนรมิตคือกามะมีอยู่ และสัตว์เหล่านั้นเตียนย่อมมีอำนาจหื้อเป๋นไปในกามะตังหลายตี้มีผู้อื่นหากเนรมิตหื้อแล้ว เหมือนประดุจดังเตวดาและหมู่นิมิตติสวัสดี ฉะนั้นแล อันนี้ก็โดยกามอุปาทิอันถ้วนสาม และสุขอุปาสัมปาทิสามประก๋านนึ่ง และเสสัตว์นะ สัตว์ประเภทตี้มีความสุขหากเกิดขึ้นแล้ว แล้วอยู่ในสุขก็ดี ก็มีอยู่ และเหมือนดังเตวดา อยู่พรหมจาริกา อยู่พรหมกายิกา ฉะนั้นแล อันนี้หากเป๋นอุปาทิสุขอันถ้วนนึ่งและอันถ้วนสอง สัตว์ประเภทตี้อิ่มบริบูรณ์อันถูกโดยก๋านสุขมีอยู่แล สัตว์ตังหลายผู้นั้นลางเตื้อก็ได้เบ่งบัญญัติวาจ๋าว่าเป๋นอุปาทานว่าสุขขอหนอ สุขหนอ ดังนี้ เหมือนดังเตวดาอยู่ในอาสภาวะสันนั้นแล อันนี้ก็เป๋นโดยสุสัมปติอันถ้วนสองและสาม สัตว์ประเภทตี้อิ่มบริบูรณ์ถูกด้วยความสุขมีอยู่ละ สัตว์เหล่านั้นหากยินดีเสวยยังสันนิกาสันนี้ และอันนี้เป๋นสุขอันถ้วนสาม และปัญญามีสามประก๋าน คือว่าเสขาปัญญา ปัญญาตี้เป๋นของพระเสขา และอาเสขปัญญา คือว่าปัญญาตี้เป๋นของพระอาเสขะ และสาม เนวะสะเสขานาเสขาปัญญา ปัญญาอันเป๋นของพระอาเสขะก็บ่ใจ้ ตี้เป๋นของพระอาเสขะก็บ่ใจ้แล ปัญญามีแถมสามประก๋าน คือว่าจินตนา จินตามะปัญญา ปัญญาอันสมเร็จโดยความคิดคะนิง และสุตามยปัญญา ปัญญาอันมีก๋านได้ฟัง และภาวนายมะปัญญาอันมีโดยก๋านอบรม หมู่อาวุธสามประก๋าน คือว่าสุตตะอาวุธ คือว่าอาวุธคือก๋านฟัง ก๋านฟัง ปริเวกาวุธนั้น อาวุธคือว่าความสงบ และสาม ปัญญาวุธ อาวุธคือว่าปัญญาอินทรีย์สามประก๋าน อานันตา นัญจายตนะ มิจฉาทิฏฐิ และอินทรีย์ตี้ปา ตี้เกิดแห่งปุพพาธิบัติกรรมโดย คือว่าเฮาจะฮู้ธรรมตี้เฮายังบ่ฮู้ และโสตาปัตติปะกะญาณ และสอง อินทรีย์ อินทรีย์คือว่าก๋านตรัสฮู้ญาณ และในฐานะนึ่งหกแห่ง ตั้งแต่โสตาปัตติขึ้นไป และสาม อัญญาตาวิน วินทรีย์ และอินทรีย์ตี้ก๋านฮู้ทั่วเถิงอรหันตา และจักขุสาม คือว่ามังกะมังสาจักขุ เตื้อต๋าเนื้อ และปาต๋าปัตปะกาตาสอง ทิปปาจักขุ ต๋าทิพย์ และปัญญาจักขุ คือว่าต๋าคือปัญญา สิกขาสามประก๋าน อาทิ สีลสิกขา สิกขาคือศีล สอง อาทิ จิตตสิกขา สิกขาคือดวงจิตอันประเสริฐ และสาม อาทิ ปัญญาสิกขา สิกขาคือปัญญาอันล้ำเลิศ ภาวนาสามประก๋าน กายภาวนาอันอบรมกาย จิตตภาวนาก๋านอบรมจิต และปัญญาภาวนาก๋านอบรมปัญญา อนุตตริยะสามประก๋าน นึ่ง ทัสสนานุตตริยะก๋านอันประเสริฐ และสอง ปฏิปทานุตตริยะก๋านปฏิบัติอันประเสริฐ และสาม วิมุตตานุตตริยะก๋านล่วงป๊นอันประเสริฐ และสมาธิสามประก๋าน สวิตกวิจารสมาธิ สมาธิตี้มีวิตกวิจาระ และสอง อวิตกวิจารมันตสมาธิ สมาธิตี้เกือบจักเสี้ยงวิตกวิจาระ และสาม อวิตกวิจารสมาธิ สมาธิตี้บ่มีวิตกวิจารสมาธิแถมสามประก๋าน สุญญตาสมาธิ สมาธิอันว่างเปล่า และอนิมิตตาสมาธิ สมาธิตี้มีอนิมิตบ่ได้ และสัมปณิหิตาสมาธิ สมาธิตี้หาตี้ตั้งบ่ได้ และโสจยะสามประก๋าน ก๋ายโสจยะภากา ก๋านอันสะอาดตังก๋าย และวจีโสจยะ ก๋านสะอาดตังวาจา มโนโสจยะ ก๋านสะอาดตังใจ๋ โมนยะสามประก๋าน ก๋าโมนยะธรรมอันตี้กั๋นต๋ามเมื่อมุนิตังก๋า ตังก๋าและวจี โมตะนะโมนยะธรรมตี้กั๋นต๋ามเมื่อมุนิตังวาจา และมโนโมนยะธรรมตี้กั๋นต๋ามเมื่อเป๋นมุนิตังใจ๋ และกุศลสามประก๋าน อัญญกุศลก๋านอันเป๋นผู้ฉลาดในเหตุอันจะแห่งก๋านกั๋นจะสำเริญ และอปายกุศลก๋านอันเป๋นผู้ฉลาดในเหตุแห่งก๋านเสื่อม และอุปายกุศลก๋านฉลาดในก๋านอุบาย คือว่าฮู้จักปฏิบัติต๋น มัตตา คือว่าก๋านเมามีสามประก๋าน และอโลกัตตะมัตตา ก๋านเมาในก๋านบ่มีโลก และโยปานะมุตตุมมัตตา และก๋านมัวเมาในก๋านเป๋นหนุ่มเป๋นสาว จาติมัตตา ก๋านมัวเมาในจาติ อธิปไตยสามประก๋าน และอัตตาธิปไตย ก๋านมีต๋นเป๋นใหญ่ โลกาธิปไตย ก๋านมีโลกเป๋นใหญ่ และธรรมาธิปไตย ก๋านมีธรรมเป๋นใหญ่ กถาวัตถุสามประก๋าน นึ่ง ปรารภก๋านส่วนอดีตะ ถ้อยกา กล่าวถ้อยกำว่ากาละตี้ล่วงไปแล้วได้มีดังนี้แล สอง ปรารภก๋านส่วนอนาคตะ กล่าวถ้อยกำเลยว่ากาละตี้มาบ่มาบังเกิดเถิงจิ่งมา ดังนี้แล สาม ปรารภส่วนตี้เกิดมีขึ้น และเฉพาะในกาละบัดนี้ กล่าวถ้อยกำว่ากาละตี้เกิดขึ้นในกาละบัดนี้เป๋นอยู่อย่างนี้ อวิชชาสามประก๋าน อวิชชาคือก๋านฮู้จักระลึกเถิงจาติ และในกาละเมื่อก่อนได้ วิชชาคือว่าก๋านฮู้ก๋ำหนดต๋ายและเกิดของสัตว์ตังหลาย สาม วิชชาคือก๋านฮู้จักกั๋นต๋ามอาสวะหื้อเสี้ยงไป วิหารธรรมสามประก๋าน คือว่า นึ่ง ทิพพวิหารธรรม ตี้เป๋นของแห่งเตวดา สอง พรหมวิหารธรรม อันเป๋นของแห่งพรหม สาม อริยวิหารธรรม อันเป๋นธรรมของพระอริยเจ้า และปาฏิหาริยะสามประก๋าน อิทธิปาฏิหาริยะ ฤทธิอันอัศจรรย์ และอาสาเตสนา ปัตตาปาฏิหาริยะ ดั่งใจ๋อันอัศจรรย์ สาม อานันมนุสสานี ปาฏิหาริยะ กำสอนนั้นเป๋นอัศจรรย์ ดูกราผู้มีอายุตังหลาย ธรรมตี้มีประเภทนั้นสามฝูงนี้แล อันสัพพัญญูพระพุทธเจ้า พุทธโลกโลเปนะนันตา อรหันตาสัมมาสัมพุทธเจ้า ได้เตสนาไว้จอบแล้ว หมู่เฮาตังหลายตวยกั๋นควรสังคายนา เป๋นอันเดียวกั๋น บ่ควรแบ่งแยกกั๋นในธรรม โดยประก๋านตี้พรหมจริยา คือว่านี้หื้อยืนยาวตั้งอยู่ในกาละเมินนาน อันนี้ควรเป๋นไปเปื้อประโยชนะ เปื้อความสุขแก่คนตังหลาย เปื้อสังคหะแก่โลก เปื้อพโยชนะ เปื้อเผื่อแผ่ เปื้อความสุขแก่เตวดาและมนุษย์ตังหลาย พระธรรมเตสนาดี พระสารีบุตรเถรเจ้า หากได้เตสนาธรรมีกถาวรรณนาธรรม อันประเภทนึ่ง ประเภทสอง ประเภทสาม แก่ภิกขุตังหลายดังนี้แล้ว ในวันนั้นนา มีธรรมประเภทสี่ต่อไปแถมไปนา และได้วิสัชนา ธรรมเตสนาในสังกิปปิสูตรผูกตี้นึ่ง ก็บังคมสมเร็จเสด็จ